สวัสดีจ้ะพี่น้อง พบกับสาวไข่แฟมิลี่ด้วยจ้ะ หลายมื้อแล้วบ่ได้ลงคลิปให้พี่น้องเบิ่ง มาเบิ่งเห็ดคือเก่าจ้า บ่าวตอง สวัสดีครับ เจอเห็ดพี่น้องนะ นี่กำลังออก กำลังออกพี่น้อง นี่ถ่ายให้พี่น้องเบิ่ง นี่มันบ่เอาตัวนี้ นี่จ้ะ หลายขนาด แต่แก่เลย บ่เอาเนาะตัวนี้เนาะ มันมาหลายมื้อ บ่ได้มาหลายมื้อจ้ะ เอาตัวอ่อนๆ นี่จ้ะ นี่อ่อนเด้อ พอดีหมกเลยไหม พอดีหมกพอดีแกงเลยส่ำนี้เนาะ บ่าวตอง เฮ้ย ฝนตกพี่น้อง เมื่อวาน หลังจากแล้งมานาน เอาแบบใดนี่ เอารถบ่าวตอง มันเฮ็ดปาดบ่ถืก งามๆ เนาะ งาม งามพี่น้อง ข้างในก็มีบ่ บ่ บ่มีบ่ ดอกหมกเนาะ ไป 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 ไปขอนไม้ โอ้ย กำลังน้อยอยู่ กำลังหลายเลยพี่น้องคนนี้ จ้ะ กำลังน้อยอยู่ ฟังคือนี้เป็นไง ใส่บ่าวตอง ไปข้ามก่อน มันแก่ไปไหนเนี่ย มันอ่อนเลย บ่ได้แก่ได้นี่เลย บ่ มันอ่อนอยู่บ่ เออ หมกอันนี้ใหญ่ขนาด ไปซอยบ่ ดอกใหญ่ๆ เนาะ ไปซอยเนาะ ซอยซุปก็ได้เนาะ ไป ไป น้องเอา รุ่นใหญ่ ดอกใหญ่ๆ นี่ เป็นช่อเลย อยู่ลืบครับ เขาลืบคักเนาะ กำเลยจ้ะ เอาได้แน่บ่าวตอง ดึงออกมาเลย เออ โอ้โห โอ้โห ออกมาเป็นอันเลยพี่น้อง โอเค ฝั่งนั้นมีแน่บ่าวตอง หาหนู มี มี มีบ่ ดอกใหญ่ นี่เนาะ เอาบ่าวตองเอาหันออกก่อน จะค่อยถ่ายให้พี่ก็ได้ จ้ะ โอ้ ดอกใหญ่ขนาด ตุ่มเดียวเลย ดอกใหญ่ขนาดเลยพี่น้อง ป๊าด โอ้โห ดีซอย ซอยหมก ซอยหมกเนาะ ฟังดี มีอีกแน่ ลองออกบ่ขาว ใส่ เออ ดิ นี่คือเก่า ปาดจุ่มบักใหญ่นี่นะบ่ต้องเนาะ ปาดออกก่อน เป็นสุม เป็นจุ่มเลย นี่ เงาเดียวเลย เงาเดียวเลย เงาเดียวเต็มมือเลยจ้า นะพี่น้อง ฝุ่นเดี๋ยวเราไปล้างเอา ก่อนพี่น้อง ส่ำนี่แหละ ไทยไตเพิ่นมักกิน เพิ่นไปหมกเครื่องแกง เพิ่นไปปิ้งเนาะ ไปจ้ะ หาต่อ ขอนนี่พี่น้อง ตาสะออนแฮง ดอกใหญ่ขนาด อยู่ใกล้น้ ำ อยู่ใกล้น้ำเนาะ เบิ่งพู้น ตัวมันเน่าหลายขนาดจ้ะ บ่ได้มาหลายมื้อ นี่คือดอกใหญ่แท้ งามแท้อัน บ่ต้องขึ้นมาดอกเดียว ปาดเต็มเลย วางซ้อนๆ กันอยู่ ใหญ่ขนาดเลย นี่ ดอกใหญ่ๆ พี่ ปาด เต็มกำ พี่น้อง งาม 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 ขอนเดียวล้นตะกร้าเลย ดอกใหญ่เนาะ ดอกใหญ่โพด งาม กำซื่อๆ เด้อพี่น้อง ถ้าบ่กำเต็ม เน่าหมด เฮาบ่ได้มาหลายมื้อ เน่าเหี่ยว นี่จ้ะ ปาดเบิ่งก้านเพิ่นน่ะ โอ้ย โอ้โห เต็มมือเลย ก้านบักยาว ๆ ดอกกะลิกตีบ่ ได้บ่ ดอกน้อย ดอกน้อยเนาะ ข้างล่างเนาะ ไป เดี๋ยว โอ้โห ขี้ตมเด้อพี่น้อง นี่ก็มีพี่น้องเอ้ย ป๊าด เบิ่งเฮาบ่ได้มาพี่น้อง มื้อนี้ เน่าหมด ดอกหนาเนาะบ่าวตองเนาะ มารอบนี้เนาะ หนา พันธุ์ใหญ่ ดอกใหญ่ แต่ว่าฝนตกใส่บ่บ่าวตอง มันงามบ่ ปาด เต็มตะกร้าเฮาแล้วพี่น้องเอ้ย มีแต่ดอกใหญ่ๆ นี่ เบิ่งตะกร้าพี่น้อง เต็มแล้วจ้า หมดแล้วบ่ ยังแม่นบ่ คือเห็นอยู่ทางเฮามา ไป ไป ต่อพี่น้อง ไปต่อจ้ะ ทางงัวพุ้น ต่อ พี่น้อง ดอกหนาขนาด เหี่ยว แห้งๆ แดด อยู่สูง ฝนตกใส่มันซุ่มเนาะ ใส่น้ำ สูง ใส่น้ำกับบานเลยแหละ เอาแบบนี้เลย แบบนี้เลย ยังฮ้อนอยู่ เน็ตมันคือฮ้อน นั่นแหละ ได้แล้วก็ต้อง มันอยู่พื้นเนาะ มันจะซุ่มเนาะ โอ้ พอดีสุกเลย ส่ำนี้ แต่ไตเพิ่นมักส่ำนี้แหละ เขาเจ้ามักส่ำนี้แหละ เขาเจ้าเอาไปปิ้งเครื่อง ตัวอ่อนเขาเจ้าบ่กินเนาะ ตัวอ่อนเขาเจ้าบ่กินจ้ะ ไต มันน้อย มันน้อยเขาเจ้าว่า เขาเจ้าไปซอยปิ้งเครื่อง นี่เนาะ ทางผู้ใดบ่ต้อง ขอนเฮาเป็นนี่แหละ เบิ่งเนาะ นี่เหรอ แก่บ่ อุ้ย แก่แล้วบ่ต้อง เอ้ย เสียดาย แก่แล้วจ้า โอ้ เสียดาย เด็ก แก่แฮงแล้ว เสียดายเนาะ นี่ดีซะ แก่บ่ นี่ก็แก่ ที่กูแก่ก็อยู่ แก่แล้วเนาะ แก่แล้ว พอกินแล้วก็ เต็มตะกร้าแล้วจ้ะ เหลือกินแล้ว ไปบัดนี้ ไป เนาะ เก็บแล้ว เดี๋ยวคลิปนี้ก็พอแค่นี้เด้อจ้า อย่าลืมกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้สาวไข่แฟมิลี่เด้อจ้า สวัสดีจ้า สวัสดีครับ